าตุเจดีย์ วัดพระธาตุลำปางหลวง ซึ่งคณะกรรมการฝ่ายศาสนพิธีได้จัดเตรียมผางประทีปหื้อต้านได้ปู๋จา ผางละ 99 บาท ปู๋จาพระธาตุประจ๋ำปี๋เกิดของต้าน นอกจากนี้ยังมีข้าวติ๊บ หรือว่าข้าวมธุปายาส ซึ่งได้กวนเมื่อตะคืนนี้ แบ่งใส่แอ๊บ แบ่งใส่ตลับ กลับบ้านเมือจองหื้อปู๋จาแอ๊บละ 10 บาทนะ ถูกตี้สุดครับ หรือต้านอยากจะร่วมทำบุญต๋ามช่องทางของตางวิทยุสงฆ์นครลำปาง ขณะนี้เฮามีก๋านถ่ายทอดสดผ่านคลื่นไปยัง FM 106.50 เมกะเฮิรตซ์ วิทยุเพื่อการศึกษาพัฒนาชุมชนท้องถิ่น วิทยาลัยสงฆ์นครลำปาง และสามารถติดต๋ามลำโตยรายละเอียดก๋านทำบุญตางช่องทางเพจของเฟซบุ๊ก วิทยาลัยสงฆ์นครลำปาง ต้านสามารถไปโหลด ดาวน์โหลดรูปภาพของต้านได้นะครับ ในกิจกรรมงานบุญตั้งธรรมหลวงไวยากรณ์ครั้งตี้ 21 ตั้งแต่วันตี้ 6 7 8 วันนี้ก็เป๋นวันตี้ 8 เฮามีก๋านเตสน์มาตั้งแต่ 7 โมงเจ๊า กัณฑ์ทศพร มาเถิงขณะนี้เป๋นกัณฑ์ตี้สอง มีจื้อว่ากัณฑ์หิมพานต์ สำหรับคนตี้เกิดปี๋ฉลู เจ้าภาพเก๊า เจ้าศรัทธา เป๋นคณะของปี้น้องหัวหน้าส่วนราชก๋านอำเภอห้างฉัตร เจ้าภาพเก๊าเจ้าศรัทธา ในกัณฑ์นี้ได้รับเมตตาธรรมจากพระเดชพระคุณหลวงป้อ ท่านพระครูปริยัติพัฒนกิจ เจ้าคณะอำเภอห้างฉัตร และคณะสงฆ์อำเภอห้างฉัตร ที่ทำการปกครองอำเภอห้างฉัตร สภาวัฒนธรรมอำเภอห้างฉัตร ศูนย์อบรมตำรวจภูธรภาค 5 สถานีตำรวจภูธรห้างฉัตร สถานีตำรวจภูธรเมืองยาว โรงพยาบาลห้างฉัตร สำนักงานสรรพากรพื้นที่สาขาห้างฉัตร สำนักงานปศุสัตว์อำเภอห้างฉัตร มหาวิทยาลัยธรรมศาสตร์ศูนย์ลำปาง ศูนย์วิทยบริการและชุมชนสัมพันธ์ มหาวิทยาลัยสุโขทัยธรรมาธิราชลำปาง ศูนย์ส่งเสริมการเรียนรู้อำเภอห้างฉัตร โรงเรียนวัดบ้านหม้อศึกษา อุทยานแห่งชาติดอยขุนตาล สมาคมนิสิตเก่า รถม้าจังหวัดลำปาง ชมรมกำนันผู้ใหญ่บ้านอำเภอห้างฉัตร สำนักงานที่ดินจังหวัดลำปางสาขาห้างฉัตร เทศบาลตำบลห้างฉัตร เทศบาลตำบลห้างฉัตรแม่ตาล เทศบาลตำบลปงยางครก เทศบาลตำบลเมืองยาว องค์การบริหารส่วนตำบลแม่สัน องค์การบริหารส่วนตำบลวอแก้ว องค์การบริหารส่วนตำบลเวียงตาล องค์การบริหารส่วนหนองลม ผู้ใหญ่บ้านอำเภอห้างฉัตร โรงเรียนห้างฉัตรวิทยา โรงเรียนผดุงวิทย์ วัดศรีบุญเรือง และโรงเรียนชุมชนบ้านฟ่อนวิทยา จุดเด่นสองธรรมเสร็จแล้ว ขันมาที่สาม ขันละสาม ขันละสามดวง ท่านครับ ทันที เดี๋ยวเราเจิญป้อไปอาราธนา เดี๋ยวก่อน เดี๋ยวก่อน บัดนี้พร้อมแล้วที่จะได้สดับรับฟังพระธรรมเทศนา ในกัณฑ์ตี้สอง หิมพานต์กัณฑ์ใหญ่ 134 พระคาถา สำหรับคนตี้เกิดปี๋ฉลูหรือว่าปี๋งัว ท่านไหนเกิดปี๋ฉลู ยังบ่ได้ปู๋จาผางประทีป เพื่อจุดปู๋จาพระธรรมเทศนากัณฑ์นี้ สำหรับคนตี้เกิดปี๋ฉลู ผางประทีปอยู่บริเวณด้านนอก เปิดโอกาสหื้อท่านได้ปู๋จา ผางละ 99 บาท บัดนี้องค์เทศน์ได้ขึ้นนั่งเทียบบนอาสนะแล้ว พระมหาสมชาติ ชาตะปุญโญ พระนักจัดรายการคลื่นสีขาว สำนักวัดบรรพตสถิต องค์ปาถก ในนามพุทธศาสนิกชนพุทธบริษัท ขออนุญาตเรียนเชิญ ท่านพันตำรวจโทหญิงอรวรรณ เสียงดี อาจารย์ สบ.2 กลุ่มงานอาจารย์ สถานีตำรวจภูธรภาค 5 โรงเรียนตำรวจภูธรภาค 5 นะครับ ศูนย์ฝึกอบรมตำรวจภูธรภาค 5 ได้จุดเทียนบูชาพระธรรมเทศนา กัณฑ์นี้ขออนุญาตเรียนเชิญด้วยความเคารพยิ่งครับ เรียนเชิญทุกท่านประนมมือขึ้น ขณะนี้มหาอุบาสิกา พันตำรวจโทหญิงอรวรรณ เสียงดี อาจารย์กลุ่มงานศูนย์ฝึกอบรมตำรวจภูธรภาค 5 กำลังจุดเทียนส่องธรรม และขออนุญาตเรียนเชิญร้อยตำรวจเอกนคร ปัญญาเรียน ศูนย์ฝึกอบรมตำรวจภูธรภาค 5 จุดผางประทีปจำนวนสามดวง บูชาพระธรรมในกัณฑ์นี้สำหรับคนที่เกิดปีฉลู ผางประทีปอยู่ด้านนอกนะครับ ท่านที่มีความประสงค์อยากจะบูชาพระธาตุประจำปีเกิดของท่านปีฉลูนะครับ สำหรับกัณฑ์นี้ผางละ 99 บาท ขอเรียนเชิญร้อยตำรวจเอกวันชัย คำขุม ศูนย์ฝึกอบรมตำรวจภูธรภาค 5 จุดผางประทีปบูชาพระธรรมเทศนาหิมพานต์สำหรับคนเกิดปีฉลู เมื่อท่านบูชาผางประทีปแล้ว เจ้าหน้าที่จะนำผางประทีปของท่านไปจุดที่บริเวณมณฑปของพระมหาอุปคุตด้านหน้าอาคารหอประชุมแห่งนี้นะครับ ขอเรียนเชิญดาบตำรวจกิตติพงศ์ ศูนย์ฝึกตำรวจภูธรภาค 5 ได้จุดผางประทีปบูชากัณฑ์เทศน์หิมพานต์ กัณฑ์นี้สำหรับคนเกิดปีฉลูนะครับ และขออนุญาตเรียนเชิญท่านร้อยตำรวจตรีศรีวัย สมวัน ปราชญ์ล้านนา อดีตนักเทศน์ชื่อดังหนเหนือ อดีตข้าราชการบำนาญ ได้ให้เกียรติอาราธนาธรรมในกัณฑ์นี้ กัณฑ์หิมพานต์ ขอเรียนเชิญท่านผู้หมวดครับ ครับ ครับ กราบนมัสการท่านพระคุณเจ้า และก็ท่านพุทธศาสนิกชนทุกท่านครับ กับผมร้อยตำรวจตรีศรีวัย สมวัน ได้มีโอกาสรับเกียรติมาอาราธนากัณฑ์มหานิพพานนะครับ เป็นลำดับต่อไป หิมะวัณเณนะ นาเลย ว่าหิมพานต์กัณฑ์ใหญ่เอกกว้าง ปางเมื่อนาง แก้วกว้าง พุทธสาดี กันว่าเจ้าสาลี ฮับเอาปอนมี 10 ประก๋านเลิศแล้ว นางก็กากาดแก้วเข้าสู่เมืองคน ได้เอาตนปฏิสนธิกำเนิด เกิดในต๊องผู้ประเสริฐจาญา สะหลีมาทีหนอรา จา ยามนั้นนา นาเลย พระเจ้าจ๊างเผือกแก้ว นำเอาลูกจ๊างตั๋วเลิศแล้ว มาใส่ในคอกมงคล ฝูงหมู่ปะทุชน จึงปะกั๋นใส่นามกุญชรเจ้า ว่าปัจจัยนานาเกณฑ์ คาถาจ๋ำเป๋น มีบ่ขาดได้ 134 บาทบาลี ขออาราธนาลูกศิษย์พระมุนี ตนพาอันแผ้ว คืนนั่งธรรมาสน์แก้วสถิตนั่งแล้ว จุ่งเตสนาธรรม บ่ใจ้ปัวจ๋ารย์ผู้ข้าหากแก่งคาบจ๋ำ ปอใส่ลำนำธรรมสักสองสามสี่บั้ง กั๋นว่าอิดไหนก็ยัง จุ่งเตสนาธรรม สาธุ อนุกัมปิมัง ประชัง อาราธนัง กะโรมาสิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติสาวะเรขะเหตวา ตะโต จุตา จุตามัทธรัญโญ อัคคะมะเหสิยา กุจฉิมหิ นิพพัตติ ติ ลำดับธรรมเตสนาส่วนราชผุสดีเตวี กัณฑ์ว่าเอาพรปวร 10 ประก๋าน นางแล้วก็จุติกลากราศจากปราสาทแก้วเวชชยนต์ ลงมาเอาปฏิสนธิในวาระองค์ราชเตวีแห่งพญาศรีมัทธราช อยู่ถ้วนทศมาส 10 เดือน นางเกิดมามีเนื้อต๋นอันหอมมากนัก เหมือนดังไลลาโดยจวงจันทร์ เหตุดังอั้น พระปิตามารดาตึงสองจึงเบิกไว้ละไว้เหลือสีใส จื้อว่าผุสดี งามล้ำเลิศนางแก้ว เกิดจ๋ำเริญใหญ่โดยยศบริวารอันมากนักดีหลี เมื่อเถิงกาละอายุ 16 ปี๋ ขวบเข้าเจ้าก็ทรงรูปโฉมนมพรรณวรรณะอันงาม ประกอบด้วยปัญจกัลยาณีวิเศษเป๋นต้น ว่างามด้วยพระเกศเกล้าเกศสี มีผมอันยังลงเถิงน่องเตียว มีป๋ายเกี่ยวขมวดขึ้นบนจุเส้น และอัฏฐาในกาละนั้น พญาศรีวิราชก็หื้อไปนำเอามายังราชธิดา หื้อมาอยู่กับสัญชัยราชกุมาร ก็กั้งก๋างด้วยเตตาชา ไว้ในตี้อันเป๋นอัคคมเหสี เป๋นใหญ่แก่นารีนาฏสนมตังหลาย 16,000 นางจะแล เตนะ วุตตัง เหตุดังอั้น คาถาพันธนาอันมีนี้จื้นจ้อยพระยอดซอย หากเตสนาในจริยาปิฎกะ แก่พระมหาสารีปุตตะเถระเจ้า ว่าสารีปุตตะโต จุตตาสา พุทธติ ขัตติเย อุปัชฌาทา เชตตะมารัมหิ นะคะเร สัญจเย นะ สมาคามิ ดังนี้เป๋นต้น โพ สารีปุตตะ ตุราสารีปุตตะ นางผุสดีศรีวิราช กันว่าจุติกากาจากเมืองบน ก็ลงมาเอาปฏิสนธิในมนุษยชาติ ครบถ้วนทศมาส 10 เดือน อายุได้ 16 ขวบ เจ้าก็ทรงสุภลักษณะอันงาม ก็มาสมสู่อยู่ด้วยกับเจ้าสัญชัยราชกุมาร เถิงกาละเมื่อราชาภิเษกวันนั้นแล นางผุสดีเป๋นตี้ฮักจ๋ำเริญใจ๋แก่เจ้าสัญชัยราชกุมาร และอัฏฐสักโก ในกาละนั้น เหล่าพญาอินตาลำเปิงดูว่า สัมพร 10 ประก๋านอันกูหื้อแก่นางผุสดี ปอนเก้าประก๋านสมฤทธีแก่นางแล้ว ส่วนว่าปอนอันนึ่ง คือปอนหื้อลูกจายผู้ผาเสริฐยังบ่เกิดแก่บอละมวล แก่นางควรกู้หื้อสมฤทธีต๋ามกำมักกำปรารถนาแห่งนางแด่เต๊อะ ตถา ในกาละนั้น บรมโพธิสัตว์เจ้าก็เสวยราชสมบัติอยู่ตาวติงสาสวรรค์ มีอายุอันจักไกลเสี้ยงกั๋นจุติกล้ากลาดก็จักได้ เมื่อเกิดในผาสาทเมืองคนพญาอินตาตนฮู้เหตุดีแล้ว ต๋นแก้วก็เข้าไปสู่ยังสำนักมหาสัตว์เจ้าแล้วกล่าวกำกวนว่า มาริสา ดูราเจ้าผู้หาตุ๊กข์บ่ได้ ในกาละบัดนี้ไส้ควรเจ้าจักได้ลงไปเกิดในก๋ำเนิดเมืองคน เอาปฏิสนธิในววรองค์อัคคมเหสีราชเตวี แห่งศรีวิราช มีนามมาจาติว่าผุสดี บำเพ็งปารมีไปใจ๋ๆ เป๋นตี้ไกลตรัสปัญญาสัพพัญญู จึงควรจะแลพญาอินตาเอาปฏิญญาณแก่โพธิสัตว์เจ้าเต้านี้แล้ว ก็จึงเอาปฏิญญาณกับเตวบุตรตังหลาย 60,000 ต๋น ขอหื้อลงมาเกิดในเมืองคน แล้วก็เมือสู่เมืองแก้วแห่งต๋น ส่วนมหาสัตว์เจ้า ก็จุติกล้ากลาดจากผาสาทเวชยนต์ลงมาเอาปฏิสนธิในวรองค์แห่งราชผุสดี แม้นว่าเตวดาตังหลาย 60,000 ต๋นก็ลงมาเอาปฏิสนธิในเรือนอามาตย์ 60,000 คน และในเวลานั้นมหาสัตว์เจ้าก็มาเกิดเอาก๋ำเนิดในต๊องนางผุสดี ทรหริณี ความผาถนาจักในใจ๋ใค่หื้อสร้างศาลาควรตานหกหลัง คือแถบประตู๋เวียงตึงสี่ และตัดตี้ก๋างเวียง กับตี้ใก้คุ้มน้อยราชนิเวศ มักใค่หื้อคนตังหลายจ่ายเข้าของเป๋นตาน ก็ประมาณวันละ 600,000 คำ เป๋นขนาดส่วนสัญชัย ยราชสามิกาได้ยินทรหริณีใจ๋ ก็ในใจ๋ราชเพทวีดังอั้น จึงหื้อหาพราหมณ์ตังหลายฝูงผู้ฮู้ทำนายตวยเหตุ คือฮู้แจ้งเจตจุประก๋าน พราหมณ์ตังหลายจึงไหว้ พระบาทไท้สัญชัยว่า ข้าแต่มหาราชเจ้า ยังมีสัตว์ตั๋วนึ่งวิเศษ ใจ้สัตว์เพศสามาน มีใจ๋อันบ่อิ่มบ่ก่ายในอาหาร แจกจ่ายเตตานร้อยวา มาเกิดในวรองค์ราชเตวีเจ้าก็มีจะแล ต้าวสัญชัยได้ยินพราหมณ์ตังหลายกล่าวแล้ว ใจ๋ก็ผ่านแผ้วใจ๋จื้นเจยบาน จึงปลงองค์ก๋านแก่คนตังหลาย หื้อแต่งแป๋งตาน ณ ศาลาลาย ด้วยประก๋านดังกล่าวมาแล้ว จ๋ำเนียรก๋านมาแต่มหาสัตว์เจ้า มาเกิดในขกุลสัตตาธิราช คนตังหลายก็น้อมถวายอภิวาท ฝากกำมักกำผาถนา มักนักหนาขนานับบ่ได้ โดยเตจะอานุภาพแก่นไท้ต๋นบุญ ต้าวขุนพญาต่างประเทศสราชก็บ่อาจจักอยู่ได้ ก็น้อมมาถวายยังบรรณาก๋านมากนักแล ส่วนราชผุสดี ก็ฮักษายังคัพภะโดยยศบริวารนามประมาณได้ 10 เดือน บ่ละมวลควรผาสูติมหาสัตว์เจ้า ต๋นวิเศษนางก็ใค่ทอดพระเนตรยังเวียงวัง จึงบอกยังต้าวสัญชัย ต้าวก็หื้ออามาตย์ประดับประดา ยังเวียงหื้อวิเลิศราชจ๋ำเริญต๋า เหมือนดังเวียงในบนสวรรค์จั๊นฟ้าเตวดา แล้วหื้อนางน้องหน่อลาทรงราชรถเล่มประเสริฐ ก็มีหมู่เสนาโยธาแวดล้อมเป๋นปริวาร โดยราชยานอันวิเศษ เพื่อจักทอดพระเนตรเวียงไชย เมื่อนางไปฮอดท่ามก๋างตาง ป้อก๋าลมกำมัสวาท อันจักหื้อพระโพธิสัตว์เจ้ากล้ากล้าดออกจากองคนาง ก็สำแดงอาก๋านกิ่วต๊องนางจึงหื้อ บอกเหตุอันนั้นแก่เต๊าสัญชัย ตี้นั้นเต๊าสัญชัยติราชก็หื้อเสนาอามาตย์แป๋งเฮือนมงคลควรแก่ผาสุทธิก๋านในกาละนั้นแล้ว จึงหื้อคนเฝ้าแหนแห่รอบจุปายเมืองราชผุสดี ก็ได้บังเกิดลูกจายต๋นประเสริฐอัน เกิดแต่องค์ต๋นในเรือนมงคลนั้นแล มหาสัตว์เจ้าออกจากคัพภราชเตวี มีต๋นอันบริสุทธิ์วิเศษ ไขพระเนตรตั้งออกมาแล้ว เหยียดมือขวาไปจ๋ากับด้วยแม่ว่า อัมมะ อัมมะ ข้าแต่แม่ข้าคือใคร่หื้อตานนักแล แก่ดีหลีแต๊ดีหลี เข้าของแม่เป๋นยาเจ้ายังมีสักหน่อย อันจะลือตี้นาน นางราชเตวีได้ฟังแล้วยังคำลูกแก้วปุตตา นางดูรา ว่าดูรา ดูราลูกเจ้า ลูกฮักของแม่ เข้าของมีนักแก่บ่เคืองใจ๋ เจ้าจักหื้อตานอันใด ก็หื้อตานต๋ามอันกำมักกำใฝ่เปิงใจ๋เจ้าแด่เต๊อะ ว่าอั้นแล้วก็ตั้งยังถุงอันเต๋มไปโดยคำปันนึ่งในตี้ใก้มือพระโพธิสัตว์เจ้าอันเหยียดไปนั้นแล หิ โดยมีแต๊ดีหลี ส่วนว่ามหาสัตว์เจ้าเกิดมาก็ฮู้จักกับต๋นแม่ก็มีสามจาติแต๊ดีหลี คือปางเป๋นมโหสถตี้นึ่ง และปางเป๋นพระเวสสันตรราช และปางเป๋นสิทธารถกุมาร เป๋นปางสุดปางซอย ในกาละนั้นคนตังหลายจึงเบิกไล่สีจื้อว่าเวสสันตรกุมาร เหตุเจ้าเกิดมาในต้ามก๋างแห่งตางป้อก้า ในวันมหาสัตว์เจ้าเกิดมาก็ยังมีแม่จ๊างตั๋วนึ่งมีปกติอันจรเดินไปในอากาศ ก็นำเอาลูกจ๊างตั๋วนึ่งมีตั๋วอันขาวสะอาดตังมวล ควรเป๋นจ๊างมงคลตั๋วประเสริฐมาตั้งไว้ในโรง แห่งจ๊างมงคล คนตังหลายจึงได้ใส่จื้อจ๊างตั๋วนั้นว่าปัจจัยนาเขน เหตุว่าเป๋นจ๊างอันเกิดมาก้ำจูสมปานมหาสัตว์เจ้านั้นแล ส่วนเต้าสัญชัยต๋นป้อก็ลำเปิงต่อลูกต๋น จึงหื้อคนตังหลายไปเลือกหญิงตังหลาย 60 คน ก็มีต๋นปราศจากโต้ษ มีอธิติกา เป๋นต้นเป๋นบ่ไป คือบ่สูงบ่ต่ำ บ่บำบ่พร่ำบ่ผี บ่มีน้ำนมอันหวานใจ๋ๆ มาตั้งไว้อุปถากลูกรักปุตตา บ่เต้าแต่นั้น ก็ยังแต่งยังแม่นมหื้อแก่กุมาร 60,000 คน อันเกิดมาร่วมวันตันยามลูกต๋นหั้นแล ส่วนอันว่ามหาสัตว์เจ้า ก็จ๋ำเริญขึ้นใหญ่โดยยศบริวาร มีกุมารน้อย 60,000 คน แวดล้อมเป๋นปริวาร ในก๋านนั้นนา พระปิตาต๋นป้อก็หื้อ จ้างคำแป๋งเครื่องประดับอันแล้วโดยคำควรค่าได้แสนคำ หื้อประดับลูกรักอัครบุตรแห่งต๋น และในเมื่อมหาสัตว์เจ้า ขึ้นใหญ่อายุได้ 4 ขวบ เขาเจ้าก็ลาลดปลดเครื่องประดับตังมวลหื้อแก่แม่นมแห่งต๋น ในเมื่อแม่นมตังหลายถวายคืนดังเก่า มหาสัตว์เจ้าก็บ่ฮับเอา แม่นมตังหลายจึงได้ถวายเหตุก๋ารณ์อันนั้นแก่เต้าบรมสัญชัยจุประก๋าน เต้าผู้บานปิตาธิราชก็จึงได้ปลงอาชญาว่าตานอันนั้นนาเลิศแล้ว อันลูกแก้วกูหากหื้อปันไป จุ่งเก็บไว้แก่แม่นมตังหลายจุเยื้อง แล้วก็แป๋งเป๋นเครื่องคำแดงอันใหญ่ใส่หื้อลูกรักแห่งต๋นเล่าแล พระมหาสัตว์เจ้าก็ลาลดปลดเปลื้องยังเครื่องประดับอันนั้นหื้อเป๋นตานในวันตี้ละเก้าคาบก็มีหั้นแล ในเมื่อมหาสัตว์เจ้าขึ้นใหญ่อายุได้ 8 ขวบ เจ้าก็นั่งเหนืออาสนะอันโสภาศรีวิลาสในปราสาทแก้วแห่งต๋น เต้าก็รำเปิงว่า สันนี้กูเกิดมาจาตินี้มีแต่หื้อตานภายนอก กูมักใคร่ออกหื้ออัชฌติกตานอันเป๋นตานเป๋นแก่นเป๋นสารภายในแห่งต๋น ปี้ว่าคนตังหลายผู้ใดมาขอยังหัวใจ๋ดังอั้น กูก็จักเอาหัวใจ๋อันนี้หื้อเป๋นตานแก่คนตังหลายฝูงนั้นจะแล ผู้ใดมาขอต๋าตึงกู้ กูก็จักควักต๋าออกหื้อเป๋นตาน ผู้ใดมาขอจิ๊นเลือดไขมัน กูก็จักหื้อเขาฟันเทือกแถก จิ๊นมันแยกแยกเตตาน ผู้ใดมาขอเอากูเป๋นค่าจ่ายใจ๊ต่อหน้าคนตังหลาย กูก็จักไปเป๋นค่าจ่ายแห่งบุคคละผู้นั้น ในเมื่อพระโพธิสัตว์เจ้าใสบ่เศร้าบุญเถิงลำเปิง เถิงฐานแห่งต๋นดังอั้น ยามนั้นแผ่นดินหนาสังขยาได้ 240,000 โยชนะคณา ก็ร้องก้องหวั่นไหวไปมา เหมือนดังจ๊างสานตั๋วลงมัน มันหันแก่หญ้ากล้าแก่ขอ ป้อหมอเอาบ่แกว่น ก็ร้องแสนแล่นไปมา เขาสิเนรุปาพาตา อันเป๋นพญาแก่ดอยตังหลาย ก็ไหว้นาเฉพาะเซิ่งเวียงเชตละนคร แล้วก็อ่อนน้อมก้อมไปมา เหมือนดังยอดหวายอันต้านหากมาโลนไฟไกว่กวัดแกว่งไปมา หาฝนเมฆชลาก็หลั่งไหลทางตรงมาต่อหน้า อันว่าสายฟ้าบ่ควรแมบก็แมบอยู่รายเรืองเหลืองอยู่จุก คร่ำจุปายแม่น้ำมหาสมุทรตังหลาย ก็ความเขือกยาวเยือกตี้ฟองนองเต๋มฝั่งไหลหลั่งท้นไปมา พญาอินตาเจ้าฟ้าจมจื้นนาโมทนา พญาพรหมก็หื้อเสียงสาธุการเสียงบันดาลคละคลื่น แต่แผ่นดินขึ้นเถิงโสฬสมหาพรหมก็มีจะแล กันว่าพระโพธิสัตว์เจ้า ขึ้นใหญ่อายุได้ 16 ปี๋ เจ้าต๋นบุญมีก็มีปัญญาอันวิเศษ เรียนจบไตรเพทตึงมวล ส่วนพระปิตาแห่งต๋นป้อลำเปิง ต่อลูกต๋นมักใคร่หื้อสมบัติตึงมวลแก่ลูก จึงทานถูกเจียรจากั๋นโดยราชมาตาแห่งต๋น แม่หื้อได้นำราชธิดา แห่งขกุลพญาต๋นบุญมัทราช อันเป๋นเจื้อจาติราชวงศ์ต๋น จื้อว่ามัทสี งามวิราช หื้อมาเป๋นใหญ่แก่นางนาฏสนมได้ 16,000 นาง แลก็อุสสาภิเษกลูกแก้วปุตตาหื้อเป๋นพญาบรมนาถในเชตละนคระก็มีหั้นแล จ๋ำเนียรก๋านมหาสัตว์เจ้าเวสสันดรได้เสวยราชสมบัตินครเมืองใหญ่ เจ้าก็ได้จ่ายข้าวของเป๋นตันและวันละ 600,000 คำเป๋นขนาดบ่หื้อขาด ยังมหาตาน ส่วนนางมัทรีนุชนาถก็ผาสูติปุตรลักษณ์ราชปุตตา ส่วนญาติกาก็รับรองเอากุมารโดยขายคำ โดยขายคำ เหตุดังอั้น จึงใส่จื้อกุมารผู้นั้นว่าจารี ในเมื่อเจ้าจารีลูกไทย บ่อย่างใดไปมา พระมารดาก็ผาสูติได้ปุตตีคนนึ่ง คนตังหลายก็รับรองเอาโดยหนังหมีดำผืนใหญ่ นัยยะนึ่งว่ารองรับเอาด้วยผ้าดำเหมือนดังหนังหมี เขาจึงได้ใจ๋จื้อราชปุตตีลูกแก้ว งามเลิศแล้วว่ากัณหาชินานั้นแลนา มหาสัตว์เจ้า ต๋นเลิศแล้วก็มีปกติขึ้นขี่จ๊างแก้วตั๋วประดับโดยคำ ไปเล็งแลดูศาลากว้านตานแห่งต๋นและวันละหกตี้ก็มีหั้นแล ในกาละนั้นเมืองกลิงคราชฟ้าฝนขาดบ่ตก ข้าวกล้ามกเหี่ยวแห้งก็บ่ได้เกี่ยวต๋ามฤดูกาล ความกั๋นอยากอาหารมีมาก จาวเมืองก็จ้วยกั๋นกระทำบาปโจรกรรม กระทำก๋านคบยิงเอาของต้านทั่วเขตนครแดนเมือง คนนั้นเนืองจากเขา ก็ไปรุมเร้าตี้ขวางหลวง เขาบอกข้าวสารตังปวงแก่พญาเจ้าหื้อเข้าใจ๋จุประก๋านตี้นั้น พระผู้บานกลิงคราชจึงได้มีราชอาชญาว่า ดูราเปื้อนตังหลาย เฮาจักหื้อห่าฝนไหลหลั่งถั่งลงมาจะแล ว่าอั้นแล้วก็ส่งหื้อคนตังหลายเมือสู่ยังตี้อยู่แห่งต๋น ก็สมาทานอธิษฐานเอาศีลแปดประก๋านนาประมาณ 7 วันบ่ขาด ก็บ่อาจหื้อฝนตกลงมาต๋ามกำมักกำปรารถนาได้ เต๊าไทยจึงกล่าวแก่อำมาตย์ตังหลายว่า ดูรา เฮาจักกระทำสันใด อำมาตย์ตังหลายจึงไหว้ว่า ข้าแด่พระยอดไทยราชา ตี้ว่าเจ้าบ่ยังเมฆราชาตกลงได้ ข้าขอพระเงาไทยยังฮู้ดีหลีว่ายังมีพระราชบุตรต๋นบ่เศร้า จื้อว่าเจ้าเวสสันดรในนครเชตละราช ลูกเต้าบรมนาถสันใจ๋ เจ้ามีใจ๋จ่ายบ่อิ่มหน่ายโดยตางตาน เจ้ามีจ๊างสารงามขาวผ่อง ไปตางใดฝนก็ตกต้องบ่ขาดครา ควรพระราชา เป๋นเจ้าใจ๊หื้ออำมาตย์เสนาพราหมณะไปขอควรจะแลนา เมื่อนั้นเต้า ต๋นทรงอำนาจก็ฮับเอากำอำมาตย์โดยกำ แล้วก็จุมนุมมายังพราหมณะ ผู้ฉลาดผู้องอาจโดยโวหาร ปงราชทานเป๋นของจ่ายแล้วใจ๊ไปด้วยกำดี ว่าดูราต้านตังหลาย ดูอย่าดีรอจ๊า จงรีบไวนาสู่เชตละนคร แล้วขอเอาจ๊างบวรเผือกวิเศษกับเจ้าพญาเวสสันตระกันได้แล้ว หื้อรีบจรอย่าจ๊ารีบไวนา สู่เมืองเฮานั้นเต๊อะ เมื่อนั้นพราหมณะตังหลายก็เดินจรเข้าสู่เชตนครบ่จ๊า ไวนาสู่ศาลากว้านตานกิ๋นอาหารหลายหลาก กิ๋นป๋ามากมวลมีแล้ว ไลลาทาไท้ด้วยฝุ่นผงธุลี อาเพศเป๋นยาจก เดินเตศน์ไปมา เข้าสู่ศาลากว้านตานหนวันออก เพื่อจักเอาขอจ้างหน่อปัจจัยะ เซิ่งพระบุญไขเวสสันตราชนั้นแล ส่วนว่าพระมหาสัตว์เจ้าก็อาบองค์ทรงเกศเกล้า เสวยข้าวน้ำโภชนาอาหาร มีรสหลายประก๋าน แล้วต๋นแก้วก็เข้าเครื่องประดับต๋น ทรงจ้างปัจจัยนาเคนงามสะอาด ก็เสด็จลีลาศเข้าสู่ศาลากว้านตางทางทิศตะวันออก พราหมณ์ตังหลายก็ได้บ่ได้โอกาสบอกขอตาน เซิ่งจ้างสารกับพญาเจ้า พราหมณ์ตังหลายก็ปากั๋นเข้าสู่เวียงไจยโดยประตู๋หนใต้ แล้วยืนอยู่ตี้สูง ในเมื่อมหาสัตว์เจ้าเล็งศาลากว้านตานหนตะวันออกแล้ว เจ้าต๋นแก้วก็ไปสู่กว้านตานหนใต้ พราหมณ์ตังหลายได้โอกาสจึงกล่าวมัทธุราชว่าวาดกำดีว่า สีสวัสดีจงมีแก่ต้านเจ้า ความตุ๊กข์โศกเศร้าอย่ามาพานแต่เต๊อะ ตี้นั้นมหาสัตว์เจ้าได้ยินพราหมณ์กล่าวเจียรจา จึงสัญญาแก่จ้างแก้วตั๋วเลิศแล้ว โดยปัจจัยหื้อเข้าไปสู่ตี้ไก๋ตี้พราหมณ์ยากไร้ขอวอน จึงทรงขอจ้างแก้ว พระผานแผ้วกล่าวปฐมกถาว่า ปรุณหกัจฉนคโร ปังกทันตา ชลัสสิรา ปัจจยคหะ ทักขิณัง พาหุง กิง เม ยาจันติ พราหมณาติ ดูราต้านพราหมณ์ตังหลาย ผู้มีขนงงอกออกแต่เก๊า จากามีกาเล็บอันยาว มีฟันอันขาว มีฝนฝงธุลีในหัว เลิกคืนยังแขนแห่งต๋นแล้วแล ขอวัตถุคำแดงแสงแก้วเยืองได้จา พราหมณาตังหลายจึงไหว้พระบาทไท้เวสสันดรว่า รัตนัง เทวะ ยาจามะ สีวินัง รัตถะวัฒนัง ตถาหิ ปวรัง นาคัง อิสาทันตัง อุรุณหวรัง ดังนี้ข้าแต่พระมหาราชเจ้า ต๋นผาบเหง้าสีพีผู้ข้านี้เป๋นคนอนาถาทุกข์ไร้ไข้ ดังมักกำไผยังจ้างแก้วปัจจัยตั๋วงามวิสัยประเสริฐ อันเกิดโดยราชสมภาร มีงาเงยงามดังหัวราชรถ อึดสงครามกองนาผงใหญ่ มาเต็มงามและนาตังสุด ตั๋วมหาสัตว์เจ้า ได้ยินพราหมณะกล่าวขอยังจ้างไปสารเลิศแล้ว เต้าต๋นแก้วจึงลำเปิงในใจ๋ว่า กูใค่ป๋งอัจฉริกทานแก่คน หัวอกของกูจักยกเอาใจ๋หื้อตานไปด้วยง่าย บัดนี้พราหมณะตังหลาย มาขอพรพิลาหกะตานสันนี้ ก็จักหื้อความผาถนาในใจ๋พราหมณ์ตังหลายฝูงนี้ก็บ่ละมวนแด่เต๊อะ ว่าอั้นแล้วก็ทรงจ้างแก้วปัจจัยนาเคน ก็กล่าวคาถาว่า ททามิ นะวิกัมปามิ ยังยังยาจันติพราหมณา ปะพิณัง กุญชิลัง ทะทันติ อุปะไคหะ คุชชะตะมัง ดูว่าต้านพราหมณ์ตังหลาย ต้านตังหลายมาเถิงแล้วก็จักขอจ้างแก้วตั๋วใดอันเป๋นจ้างปัจจัยลงน้ำมันแล้ว อึดกองนาถูกสงคราม มีงาเงยงามดุจหัวราชรถดังอั้น เฮาก็บ่มีใจ๋หวั่นไหวด้วยมัจเฉรธรรมอันจักหื้อทานแก่ต้านตังหลาย กันว่ามหาสัตว์เจ้า ขานปฏิญาณว่าจักหื้อตานจ้างแก้ว เจ้าก็ลงจากคอจ้างแล้ว เวียนวัดผัดถูยังตี้อันใดบ่ได้ประดับประดาสามรอบ ก็บ่หันยังตี้อันบ่ประดับด้วยแก้วงามเลิศแล้ว ด้วย คำ เจ้าจึงนำเอาต้นคำอันป๋ำเป็งเต๋มไปโดยน้ำมันคันโธทกะ แล้วพระผ่านแผ้วจึงจักหื้อพราหมณ์ว่า ดูราพราหมณ์ตังหลาย ต้านจุ่งเอามาฮับประทานแด่เต๊อะ แล้วก็ตั้งไว้ยังกวางงวงจ๊างอันขาวพราวโดยบริสุทธิ์ ดุจเงิน ดุจลวดเงินอันประดับงามนักไว้เหนือมือพราหมณ์ แล้วก็ไหลหลั่งถังยังน้ำทักษิโณทกะ หมายตานตกเหนือมือพราหมณ์ แล้วก็หื้อจ๊างแก้วเป๋นทานวันนั้นแลนา เครื่องปาทะตังสี่ก็แห่งจ๊างตั๋วนั้นควรค่าได้ 400,000 คำ เครื่องอันประดับข้างตั๋วตึงสองข้างควรค่าได้ 200,000 คำ รัตนก๋ำพลอันแต่งลวดตอง ควรค่าได้ 100,000 คำ ข่ายสามอัน อันว่าข่ายแก้ว ข่ายมุก ข่ายคำ อันลวดไว้ ตังเหนือหลังจ๊างควรค่าอ่าง 300,000 คำ เครื่องประดับพุ่มพวกจ๊างตึงกู้ พุ่มพวงจ๊างตังกู้ ควรค่าได้ 200,000 คำ พระรัตนก๋ำพลลวดเหนือหลังจ๊างควรค่าได้ 100,000 คำ เครื่องประดับหัวจ๊างควรค่าได้ 100,000 คำ เครื่องประดับตังมวล ควรค่าอันนับคณาบ่ได้ มหาสัตว์เจ้าบ่ไหว้ก็สละใจ๋หื้อเป๋นตาน เต้ามีใจ๋เจยบาน จื้นจอยต้านถ้อยกล่าวกำงามว่า อิทังทานัง ทานอันนี้นาประเสริฐเป๋นตาน ล้ำเลิศดีหลีแลนา ตมัตถังปะกาเสนโต สัตถาอาหา พุทธเจ้าจักสำรองของไขนัยยะปาลี ปายหลังมาหื้อแจ้ง พระจึงแสดงโปร่งราชธรรมเตสนาว่า ตถาสิยังพัง ภิงสนะกัง ตถาสิโรมะหังสนัง หัตถินาเค ปะทินนัมหิ คุปปิทัฏฐานาคารัง ตถา ดังนี้เป๋นเก๊า พระญาเจ้ากล่าวว่า ภิกขเว ดูราภิกขุตังหลาย ในเมื่อจ๊างแก้วปัจจยะตั๋วองอาจอันพญาเวสสันตรา ประสาทหื้อเป๋นตานแผ่นดิน แผ่นดินดันไหวหวั่นสนั่นก้องไปมา อัศจรรย์อันนั้นนา เกิดเปิงกั๋ว หนังหัวปองสยองเส้น ขนลุกจุเส้น ก็มีในกาละบัดเดี่ยวนั้นแลนา ในเมื่อจ๊างแก้วตั๋วประเสริฐบังเกิดหื้อวุฒิจ๋ำเริญแต๊ดีหลี แก่เจ้านครศรีวิราชอันเต้าเวสสันตระประสาทหื้อเป๋นตาน เสียงบันดาลยาวเยือกจาวเมือง ความเขือกเยือกเย็นเป๋นโกลาหล สัททะสำเนียงเสียงคนร่ำร้อง เพราะเสียดาย เพราะเสียดาย จ๊างตั๋วนั้นไส้เป๋นแดน ก็มีวันนั้นแลนา ส่วนว่าพราหมณาตังหลายได้จ๊างต๋นแก้วแล้วก็คืนจ๊างแก้วมงคล มีคนตังหลายแวดล้อมแหนแห่ห้อมเป๋นบริวาร ผ่าไปในท่ามกลางเสียงคนตังหลาย อึ้งมีว่าต้านขี่จ๊างตูดตังหลาย จักนำไปตี้สันใด นี้ต้านได้แต่ตี้ใดจา พราหมณ์ตังหลายจึงกล่าวว่า จ๊างตั๋วนี้นา พญาเวสสันตรราชหากประสาทหื้อเป๋นตาน ต้านตังหลายดังฤๅป้อยมาว่ากล่าวกำด่าแก่ตูข้าตังหลายนั้นจา ว่าอั้นแล้วก็ปัดลัดมือหื้อแก่คนตังหลาย ก็ขึ้นไปขี่จ๊างผ่าออกไปโดยประตู๋หนเหนือวันนั้นแลนา จาวเมืองสีพีมวลมาก เตวดาหากบันดลหัวใจ๋คนตังหลาย เครื่องเคียดมหาสัตว์เจ้าก็ปากั๋นเข้า ผสมจุมนุมกั๋นตี้คุ้มน้อย เป๋นโกลาหลคนตังหลาย ความเขือกยาวเยือกโกธานา นาเนขณา ตังจาวเมืองตังหลาย นอกตังขอกเมืองขอก ขันทสีมาลูกเต้าพญา และป้อกาทุกถ้วนนา จตุรงคเสมาเขาก็ปากั๋นไปร้องตี้ใก้พระเงาไท้ศรีสัญชัยยราชว่า วิธมัง เทวะเตระถัง ปุตโต เวสสันตโร เตวะกะถังโน หัตถินัง ทัชชานาคัง รัตถัสสะ ปูชิตัง ดังนี้ เตวะ ข้าแต่ท้าวมหาราชเจ้า พญาเวสสันดรลูกเจ้ากระทำผิดแบบเบาโบราณ เพราะหื้อตานจ้างสารอันล้ำเลิศ หื้อบังเกิดสัตว์สะดี แก่เจ้าสีพีมวลหมู่ เป๋นจ๊างกู่กวนเมือง มีต๋นขาวเหลืองอันสะอาด ดังไกรลาศปัพพะตา จักหาตี้ไหนบ่ได้ ใต้ลุ่มฟ้าเมืองคน ท้าวเวสสันดรต๋นใจ๋หม้อ บ่ได้กึ๊ดต่อไปไก๋ หื้อตานไปแก่พราหมณะกลิงคราชเจ้า เจื้อจาดขอตาน กันพระองค์ก๋านบ่กระทำต๋ามกำวสีพีดังอั้น เขาฝูงนั้นก็จักกำจัดมหาราชเจ้า หื้อเข้าสู่เงื้อมมือแห่งเขานั้นแลนา เตื้อนั้นพญาสินชัยเจ้าได้ยินเจ้าเมืองสนฉอต่อเต้าต๋นพ่อโกธาว่าดังรือ จะเจ้าเมืองในนอกตังคาคอกสีพีลูกกูนี้หนา บุญแผ่อันเกิดมาแต่อกเฮาก็จักหื้อเอาไปเข่นฆ่าเป๋นกรรมหยาบจ๊าทารุณ บ่ควรท้าวขุนกระทำได้ ขอ ยกไว้แก่พระเวสสันดรเจ้านคร มวลมากจึงออกปากทูลสารว่า ควรแต่บุตราบุตรีเข่นฆ่าโดยมีดพร้าและหอกดาบเหล็นหลาวก็บ่ควรเอา เฮาจักกระทำแก่พระเวสสันดรราช ขอหื้อท้าวบรมนาถสีพีหื้อขับหนีเสียจากเมืองไปอยู่ ยังเขาวงกตคู่ปูดอยแด่เต๊อะ ตังสุตวาราชาอาหะเตวะบรมสัญชัยเจ้าก็ได้ยินกำเจ้าสีพีตังหลายกล่าวก็จึงไขว่า ว่าตี้ข่าวกำนี้ว่า ดูราเจ้าสีพีตังหลายมวลมาก คำมาขอสู่เจ้าหากจักสมหมายด้วยมีแต่เฮาจักขอเจิญต้านตังหลาย ปอหื้อลูกใจ๋เฮา เจ้าเวสสันตระอยู่เสวยปัญจกามคุณตังห้าในปราสาทราชมณเฑียร หื้อเสี้ยงคืนนึ่งก่อนแด่เต๊อะ เจ้าวันพูกเจ๊าต้านจุ่งขับลูกเต้าของเฮาไปแด่เต๊อะ เตสิวิโย อันว่าเจ้าสีพีตังหลายก็ฮับกำเอากำของเต้าสัญชัยต๋นป้อว่าเจ้า มักใค่หื้อลูกเต้าหน่อปุตตาเสวยยังกามคุณเสี้ยงคืนนึ่งก่อน ผู้ข้าก็ผ่อนต๋ามใจ๋นั้นแล ตมัตถังปกาเสนโต สัตถาอาหะอุทเทหิ กะเตตะระมโนคันตวาเวสสันตรัง วัฏฏาสิวิโย เตวะเตกุทามะ เมขะมาจะสะมะคะตา ดังนี้เป๋นเกล้าพระเจ้าว่า ภิกขเว ดูราภิกขุตังหลาย พญาสัญชัยราชจึงจ๋ากับโดยอำมาตย์ผู้ฉลาดโดยโวหารว่า ดูรา นายนักก๋านผู้แขวน ต้านจุ่งลุกแล่นไปปันไขบอกข่าวสารอันเกิดแก่ลูกของข้า แก่ลูกกูเจ้าเวสสันดรว่า เจ้านครน้อยใหญ่ทุกผู้ไพร่โกธาจักขับ ราชาเจียรจากหื้อพลัดพรากเวียงใจ๋ หื้อได้ไปในวันพูกนี้ สูเจ้าจุ่งไปบอกแก่ลูกกูวันนี้แด่เต๊อะ ตี้นั้นนายนักก๋านผู้ฉลาดก็ลุกไปอาชญาปันไปหื้อแก่พญาเวสสันตระต๋นผ่านแผ้วว่า ข้าแต่พระลูกแก้ว ราชบุตรา ข้าจักขอบอกข่าวสารอันสมเสียดว่า อันสมเสียด ขออย่าได้โกรธเกลียดโกธา ไป พระราชาได้เป๋นเจ้าเป๋นใหญ่เลี้ยงลูกผู้ข้าตังหลายได้เป๋นสุขจุประก๋าน บัดนี้เจ้าสีพีในนอก จักขับมหาราชเจ้า ออกจากเมืองไปในวันพรุ่งนี้บ่ได้สงสัยเพราะเหตุ เพราะเขาตังหลายโขดความเขือก โดยเหตุพระลูกเจ้าหื้อจ๊างเผือกเข้าเป๋นตานนั้นแลนา มหาสัตว์เจ้า เจ้าจึงกล่าวว่า ดูราต้านมหาอำมาตย์เจ้าสีพีราชตังหลาย เกียรติตั๋วเฮาเหตุใด เหตุใดบ่แจ้ง ได้แสร้งกระทำกรรมทุจริต หรือว่ากระทำผิดมีโต้ษเจ้าเมือง จึงได้โขดเกียรติเฮาตี้นั้น อำมาตย์จึงไหว้พระบาทไท้ บุญผายว่าเจ้าเมืองตังหลายเขิงเกียรติเหตุว่าเจ้าได้หื้อจ๊างเผือกเป๋นตานนั้นแล มหาสัตว์เจ้าได้ยินกำอามาตย์กล่าวขาน ก็มีใจ๋บานจมจื้นหอมหื่น โดยยินดีว่า หะทะยัง จักขุ ขิปปัง ทัชชะ กิง เม พาหิละกัง ทะนัง ดังนี้เป๋นต้น ดูราอามาตย์ เฮาเกิดมาจาตินี้บ่หวั่นไหว มักใค่ผ่าเอาหัว เอายกอก เอาหัวใจ๋ และมักใค่หื้อตาน ต๋าตึงสองปองหื้อเป๋นตานแต๊แลนา ตานอันมีภายนอกคือเข้าของสัมปติคือจ๊างม้า ฆ่าคนลูกเมียนั้นเล่า ก็บ่อาจหื้อเฮาเต๋มใจ๋ดีหลี เจ้าเมืองว่าเฮาบ่ดี หยาบจ๊าก็จักฟันจักฆ่าเฮาหื้อเป๋นเจ็ดบั้งเจ็ดต้อน เฮาก็จักผ่อนต๋ามใจ๋เฮา บ่อิ่มในอันหื้อตานสักเตื้อแลนา เจ้าตี้นั้นนายนักก๋านผู้ฉลาด อันเตวดาหากบันดลก็จักกล่าวข่าวสารแห่งต๋น จึงกล่าวหื้อเป๋นนิพนธ์คาถาว่า เอวัง สีวิโย อาหุ นาคะเม นะ จะ สมาคตา ดังนี้เป๋นต้น เตวะข้าแด่มหาราชเจ้า เจ้าสีพีในนอกตังขังขอกนิคมตังหลายได้กล่าวกั๋นไว้ว่า เต้าพญา เมื่อก่อนเจ้าเมืองสอนบ่ว่าดี ปากั๋นวิขับไล่ย่อมไปสู่ฝั่งน้ำ จื้อว่าโกณฑิมารา อาศัยดอยคีรีวงกต พญาเจ้าจุองค์อดใจ๋ไปต๋ามตางอันนั้นแด่เต๊อะ มหาสัตว์เจ้าจึงกล่าวว่า ดูราต้านพราหมณ์มหาอำมาตย์ตังหลาย เฮานี้ก็จักยาตราไปต๋ามหนตาง อันเต้าพญาไปต๋ามก่อนนั้นจะแล โดยมีแต๊แลเจ้าเมืองตังหลาย จักขับเฮาหนีไปอยู่คีรีป่าไม้ อันเฮาจักได้หื้อตาน เฮาจักตานและอย่าง และเยื่อง 700 เป๋นขนาด เจ้าเมืองจึงหื้อโอกาสอันบ่นาน เฮาจักหื้อตานในวันพูกหื้อ วันนั้นหื้อเฮาจักออกไปปันจะแล พระมหาสัตว์เจ้า กล่าวเต้านี้แล้ว ต๋นแก้วจึงกล่าวคาถาว่า โสหัง เตนะ คามิสสามิ เยนะ คัจฉันติ ทุสกา ดูราต้านมหาอำมาตย์เต้าพญา อันผิดราชประเพณี ถูกต้านเจ้าตังหลายขับหนีโดยหนตางใด เฮาก็จักไปโดยหนตางนั้น ต้านตังหลายจึงฮู้โอกาสแก่เฮา ปอหื้อได้หื้อตานในวันพูกวันฮือ เฮาก็จักออกไปจะแล อำมาตย์ผู้นั้นจึงไหว้ว่า ข้าแด่พระนอไท้ผู้บาน ข้าจักบอกข่าวสารแก่เจ้าศรีวิราชหื้อ โอกาสต๋ามกำมักกำผาถนานั้นแลนา ส่วนท้าวเวสสันตรราชา ก็หื้อหาเสนาอำมาตย์เสนาผู้ใหญ่อันต๋นตั้งไว้ต่างต๋าว่า ดูราเสนาผู้แก่น วันพูกนี้เฮาจักหนี เฮาจักได้หื้อมหาทานแต่ละอย่าง 700 จุประก๋าน ต้านจุ่งไปแต่งดาตานเอาไว้ถ้า คือจ๊างและม้า แม่งัวนมตังรถ และนางตังหลาย ข้าหญิงข้าจายน้อยใหญ่ คือ 700 จุอัน อันข้าวน้ำโภชนาอาหารมีหลายประก๋านต่างๆ จุหาง แต่งไว้แก่คนตังหลายแด่เต๊อะ กันว่ามหาสัตว์เจ้าพิจารณา มหาตานก็เข้าไปสู่ยังตี้อยู่นางแก้วราชมัทรี จากกำดีกับด้วยนางอัคคชายาแห่งต๋น ก็มีวันนั้นแลนา ตะมะทังปะกาเสโต สัตถาอาหาอามันตยิทธะราจานัง มัทธิงสัพพะโสภณัง ยังแต่กิญจิมายาทินนัง ธนทานายัญญะวิชาติ ดังนี้เป๋นต้น ดูราภิกขุตังหลาย พญาเวสสันตระก็เข้าไปสู่ยังปราสาทของนางราชมัทรีผู้ประกอบด้วยอิทธิลักษณะ งามจุแห่งเต้า ก็แต่งกำจ๋าว่า ดูรามัทรีเหย เจ้าปี้ ข้าวของตี้เฮามีอันใดดีบ่เลือก ตังข้าวเปือกและข้าวสาร ตังเงินคำและแก้วแหวนแสนสิ่ง จ๊างม้ามิ่งงัวควาย ข้าวของตังหลายเหลือแหล่ กับตังตี้นาง ได้แต่ป้อและแม่ ปายหลังนางจุ่งฝังข้าวของนั้นไว้ในตี้มั่นใจ๋แก่นางเต๊อะ เมื่อนั้นนา นางมัทรีจึงไหว้พระบาทไท้บุญหนาว่า ข้าแด่มหาราชเจ้า จักหื้อข้าเอาข้าวของไปฝังไว้ในตี้ใดจา พญาเวสสันตระจึงกล่าวว่า สีละวันเตสุทัชเช หิตานังมัทธิยถาระหัง นะหิทานังปรัง อธิปติฏฐิตา สัพพะปาณินัง ดังนี้เป๋นเกล้า ดูรานางหน่อเนา มัทรีนางจงหื้อตานแก่ผู้มีศีลใสสะอาด ต๋ามพระราชศรัทธาตี้เปิ้งแห่งสัตว์ตังหลายเหล่านี้แลนา ในโลกาอันยังบ่ได้ป๊นจากโอฆะสงสาร เหมือนดังหื้อตานนี้บ่มีนาจะแล นางมัทรีจึงฮับเอากำแห่งมหาสัตว์เจ้า พญาเวสสันตระตรัสเจิงหื้อโอกาสกำสอน ยิ่งกว่านั้นไป เมื่อนาจึงกล่าวเป๋นคาถาว่า ปุตเตสุมัทธิทะเยสิ ยัสสุยะสาสัสสุรัมหิจา ดูรานางมัทรีนางจุ่งมีใจ๋อินดูคุณาจะจอยแก่ลูกน้อยสองเฮา คือกัณหาจารี กัณหางามแง่กับตังป้อแม่ผัวต๋นคนใจ๋ ได้ฮักใค่มักใจ๋ มักใส่ใจ๋ใคร่เป๋นผัวนาง จุ่งปัดผัวอุปถาก อย่าละพรากหนีไก๋นาง อย่าได้หม่นหมองใจ๋สักเตื้อแด่เต๊อะ ในกาละนั้นนางราชมัทรีนุชนาถจึงลำเปิงว่า พญาเวสสันตระราชามิกาก่อนแต่ก่อนมาบ่เกยกล่าวกำร้อนร้าย ข่าวขวัญเขิงวันนี้ เปิงอันใดเป๋นเหตุเก๊า เจ้าจึงกล่าวกำบ่ดี นางมัทรีจึงกล่าวว่า เตวะ ข้าแด่มหาราชเจ้า กำอันนี้บ่ควรกล่าวแต๊ดีหลี เจ้ามีเหตุสันใดจาจึงกล่าว ข้าขอฮู้ข่าวกำเคิง กำเคิงนั้นเต๊อะ พญาเวสสันตระราชจึงโอกาสกำจ๋าว่า ดูรามัทรีเหยน้องหล้า ใต้ลุ่มฟ้าบ่มีตี้ไหน เจ้าสิผีตังในและนอก บ้านน้อยคอกขัตถสีมา เขามีโกธา เคิงเกียรติเหตุตี้ปิกูหื้อจ๊างเผือกเป๋นตาน เขาบันดาลตุ๊กตี้ หื้อขับปี้นี้ไก๋พรากเมืองไปอยู่ วันพูกนี้ปี้จักก้าวไปสู่ดงดาน จักหื้อมหาตานและสิ่งของหลายร้อย ก่อนข้าค่อยจักพรากเมืองไป ดูแลนางสายใจ๋น้องแก้ว วันพูกนี้แล้ว ผู้นึ่งต๋นเดียว ปี้ผู้นึ่งต๋นเดียว จักเตียวดงเขียวป่าไม้ ทุกข์ยากไร้และเปิงกลัว ตั๋วคนเดียวเข้าป่าเนื้อหลายหลากไปมา จีวิตแห่งกูปี้นี้นาลำบาก เป๋นไปกับโดยสังกามากนักหนาบ่ลาง จักได้หันหน้าโสภาน้องปี้ลอยจักต๋าย ตี้ในดงแลนา นางมัทรีจึงกล่าวกับพญาพระบาทเจ้า ผัวต๋นว่า ข้าแด่หนอทศพลปี้เจ้า เจ้าปี้คำอันนี้บ่จ๋ำเริญใจ๋ เจ็บเสียบใจ๋แห่งข้าพระเจ้าฟ้า จักละลูกเต้าและเมียต๋นเข้าดอยดงป่าไม้ บ่ใจ้จารีตประเพณี แม้นเจ้าจักหนีไปในตี้ใด ดังอั้นข้าน้องจั๊นก็ขอตวยไปในตี้นั้นแล ขียาอันข้าต๋ายโดยกับบาทเจ้าแควนดีกว่าร้อยเต้าพันตี้ อันมีจีวิตตี้ได้พลัดพรากจากพระบาทเจ้า บุญฝ่ายข้าจักหื้อเขาดังไฟตังหลายกองใหญ่ จักเป่าตกใส่กองไฟ แม้นว่าจ๊างเผือกตั๋วอยู่ในป่าเตี้ยนย่อมได้ไปเป๋นเปื้อนหล้าโดยจ๊างสารสันใด ข้าจักเอาลูกแก้วตึงสองไปเป๋นเปื้อนเขาดันดนเถื่อน ตวยไปพระบัวไข่จักเลี้ยงต๋น บ่ยากบ่ลำบากกับข้าดีหลี นางมัทรีกล่าวกำเต้านั้นแล้ว นางแก้วจึงปรารถนาป่าหิมพานต์โดยประก๋านเหมือนดังต๋นได้หันเมื่อก่อน เจ้าจึงผ่อนคาถาว่า อิเม กุมาเร ปัสสันโต มัจจุเก ปิยะภานิเน ดังนี้เป๋นต้น ข้าแด่มหาราชเจ้า กันได้หันลูกเต้าราชตังสอง อันทัดทรงดอกไม้ฟ้อนขับเล่น เข้าไปสู่ศาลายามนั้นนา พระราชาจักหายทุกข์โศก อันวิปโยคพรากเมืองไป จักได้หันจ๊างสารตั๋วประเสริฐ อันได้เกิดมาดีแต่องค์ข้าตั๋วแม่ก็มีอายุแก่ได้ 60 ขวบเข้า จึงถ่อยเท้าโรยรา อันเดินไปมาต๋นเดียวในไพรเขียวป่าไม้ อันร้องแสนสะเกียน เหมือนดังเสียงนกแขกเคียน ดังมีกองดงดอน ตังกินนารีร้อนแล่นลงมา ท่าน้ำอันจื้อว่าปัญจมาลี จักได้หันนาทีหลายแม่อันไหลมาแต่ต้องดอย เฮาจักได้ยินเสียงนกเก๊าเขาและนกเก๊าแยก อันร้องแขกหากั๋น จักได้ยินเสียงมีนานแห่งราชสีห์และเสือโคร่งร้องเสียงส่ง และจ๊างกระทิง พระองค์จักได้หันยังหมู่ไม้ทุกดน ทุกด้วยลายอันเป๋นดอกซอบชอบฤดู จักได้หันนกยูงอันมีปีกหางประจิตรด้วยลายวิแววคอ อันเขียวงามฟ้อนในท่ามกลางแม่นกตังหลาย จักได้หันยังบัวบกและบัวน้ำอันบานงามสะผุดตั้งต้นอยู่ในป่าหิมพานต์ ยามนั้นพระผู้บานเป๋นเจ้าก็จักหายโศกเศร้า จะเติงบ่ล้ำเปิงเถิงราชสมบัติอันเก่า อันเก่า พระราชเจ้าก็จักสบายดี ก็มีด้วยประก๋านดังกล่าวมานี้แลนา หิมวันตะวรรณนา ทิฏฐิตา ขียา อันสังวรรณนาหิมพานต์ปริเฉทจากห้องเหบหิมพานต์ประดับด้วยคาถา ว่าได้ 134 คาถาก็มีเต้านี้ก่อนแล สาธุ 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 บัดนี้พระธรรมเตสนา กัณฑ์ตี้สองหิมพานต์ สำหรับคนเกิดปี๋ฉลู แสดงพระธรรมเทศนาโดยองค์ปาฐก พระมหาสมชาติ ชาตะปัญโญ นักจัดรายก๋านคลื่นสีขาว นักเทศน์คนเหนือจื้อดัง สำนักวัดบรรพตสถิต ได้แล้วบัวละมวลเจ้าภาพเก๊าเจ้าศรัทธา